개망초 노창제 정말이지 어쩌면 그렇게 이름을 붙일 수 있었겠니 세상 치욕과 수치란 모두 너 앞에 붙었구나 그러나 얘야 이제는 이리로 오려무나 치욕은 치욕끼리 수치는 수치끼리 그렇게 한 세월 어울리다 보면 말없이도 이렇게 저 강 건너서까지 올망졸망 새끼들도 부리고 때로는 손을 놓아 하늘의 구름도 잡아본단다 이상도 하지 너의 이름자가 내게로 와서 이토록 평온해질 줄을 사람들은 어떻게 알았는지